హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ విజయ్ ఎఫ్ఎఫ్ గేమింగ్. మీరు కొత్తగా చూస్తున్నట్టు లైక్ చేయండి, షేర్ చేయండి గైస్. సూపర్ అంటే సూపర్గా ఉన్నారనుకుంటున్నా. నేను కూడా ఇలాగే సూపర్ అంటే సూపర్గా ఉన్నాను అనుకుంటున్నా. మీకోసం కొత్త వీడియో తెచ్చేసా గైస్. అదేంటంటే నెక్స్ట్ ఎలర్ట్ పాస్ గైస్. సూపర్ అంటే సూపర్ ఉంది. ఎవరికైనా మీ ఫ్రెండ్స్కి లైక్ చేయండి, షేర్ చేయండి గైస్. మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి. ప్లీజ్ కామెంట్ లైక్ దిస్. వేరే సర్వర్లో మిస్ షాప్ వచ్చేసింది గ్యాస్. డ్రైవర్ లెక్క ట్రై చేయడం లెక్కలు కూడా మన సర్వర్ కూడా వచ్చేసింది గ్యాస్. ఇంకా ఈ రోజన్నా టుడే ఈ రోజున రావచ్చు, రేపన్నా రావచ్చు గ్యాస్. 90% వచ్చింది గ్యాస్. సూపర్ అంటే సూపర్ అనుకుంటున్నా. మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి గ్యాస్. ఈ మనకి మిస్ షాప్లో ఈ బండిల్స్ అయితే ఇలాంటి ఇస్తాడో మనకి ఏమో తెలియదు గ్యాస్. ఈ మోట్ అయితే అదిరిపోయింది. స్ట్రేంజ్ టైం అంట. సూపర్ అంటే సూపర్ ఉంది గ్యాస్. ఈ మోట్ మామూలు లేదు. ఒక క్రియేషన్ అయితే అదిరిపోయింది. క్యాగ్ అయితే క్యాగ్ ఉంది గైస్, అదిరిపోయింది. ఇంకా ఇవి ఇచ్చేసినారు గైస్. బ్యానర్స్ పెట్టి కూడా డ్రాగో పెట్టి ఇచ్చేసినారు గైస్. ఇంకా స్కైలర్ చేసినారు గైస్. స్కైలర్ కరోనా సూపర్ అంటే సూపర్గా ఉంది. తనగా ఉంటుంది. ఇంకా ఈ బండెలు ఓబీ గైస్. ఈ బండెలు సూపర్ అంటే సూపర్ ఉంది కదా. ఇది అప్పుడు ఏదో ఈవెంట్లో వెబ్ ఈవెంట్లోనే ఇచ్చేసినారు. మళ్ళీ ఇది కూడా బాగానే ఉంది కదా. ఫీడర్ ఈవెంట్లో ఇచ్చేసింది. ఇది కూడా బయట ఇంకా మళ్ళా మిస్ షాప్ కలిసి దాంట్లో పోతే ఎలక్ట్ ఫస్ట్ చెట్టు మన ఇది ఇచ్చేసిన కదా సమ్మర్ హార్ట్. తర్వాత స్విమ్ ట్రాక్ బండల్ గైస్. అదే కానీ బాగానే ఉంది. సూపర్ అంటే సూపర్ ఉంది. బ్రిక్ ఇట్ ఆన్ అంట. ఈ మూట అద్దరిపోయింది. జై గ్లోవల్ గైస్. సూపర్ అంటే సూపర్ ఉంది కదా. ఈ గ్లోవల్లో మన మిస్ షాప్లో ఎప్పటికీ ఇవ్వలేదు కానీ ఇస్తాడు ఏదో తెలియదు. ఈసారి నాకు ఇస్తే బాగుంటుంది అనుకుంటున్నాను గైస్. మీకు కూడా ఇవ్వాలనిపించాలని. లేడీ బండర్ అయితే అదిరిపోయింది గ్యాస్. సూపర్ అంటే సూపర్ ఉంది. మామూలుగా అయితే మామూలేదు. దగ్గర నుంచి చూసేదా గ్యాస్. ఓపీ అయితే సేమ్ అంటే ఎలెట్ పాస్ కవ్ ఎలెట్ పాస్ చూసిన అంటారు కదా గ్యాస్. ఓల్డ్ అంటే ఓల్డ్ వాళ్ళకైతే తెలుస్తుంది. కవ్ ఎలెట్ పాస్ సేమ్ అలాగే ఉంది గ్యాస్. ఇది కూడా సూపర్ అంటే సూపర్ ఉంది. మేల్ బండర్ గ్యాస్. అది అందరైతే అదిరిపోయింది. ఆ స్కల్లా మాత్రం మామూలుగా అయితే మామూలుగా లేదు. ఇంకా డైమండ్ వంచర్స్ కడనా స్కిన్ బ్యాగ్లు వంచర్స్ వచ్చేసింది గైస్. ఇవన్నీ వచ్చేసింది. ఈసారి మనకు కూడా వచ్చేసింది గైస్. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్, లైక్ అండ్ షేర్, కామెంట్.